ดับต่อไปนี้ ผมป้อหลานตัน ดวงมณี อายุ 70 ปี๋ จะได้แสดงพระธรรมเตสนา พระไตรปิฎก เรื่องติฆลักขณสูตร ผูกตี้ 9 ต่อไป ฉะนั้นก็เจิญบรรดาท่านผู้สดับรับฟังตังหลาย สดับรับฟังได้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิพพานะมหานะคารามิ นิจจา นะกันตัง คาทิตวา อิตานิ สุตตะปะฏิปันตัง เทวะมนุสสาระภิสังฆะทัง ยิสามิ สาธะโว ดูกราสุถุจนะสัปปุริสะตังหลาย อะหัง อันว่าต๋นกูจื้ออานันทะเถร ก็ได้กล่าววรรณนาแก้ไขยังเวียงเจียยอดนสารสถาน อันเป๋นตี้อยู่สูงสำราญล้ำเลิศประเสริฐกว่าคนและเตวดาในบรรดาอันถ้วนแปดแล้ว ทีนี้จักละ ทีนี้นาว่ากัณฑ์ดังกัณฑ์ถ้วนเก้านี้ ก่อนจะกล่าวยังคนและเตวดา ผู้มีวัตรปฏิบัติอันดีบัวละมวลแล้ว ลวดได้ไปสู่เวียงแก้วอันสุขเกษมเป๋นต้นก่อนแล เนจานะ อันว่าคนตังหลายฝูงใด สุสีลาสัมปันโน มีศีลอันบริสุทธิ์กำตูน ภาวัตบันภาวันโต เจริญภาวนายังสมถะวิปัสสนาไปใจ้ใจ้ หื้อได้เถิงยังโลกุตตรธรรมอันวิเศษมีประเภทว่า โสดากัตตัง ปัญจวิญญาณสมาปัตติตังแปด ธรรมตังแปด อันได้ระงับเสียยังกิเลสโดย มีขมานะ อานาปหานกัตตัง มัคคญาณ ท่านต๋ามนี้แล ก่อนจักได้เข้าสู่เวียงแก้วอันจื้อว่าอุทธังโส ตาปาลีนิพพานิ อันอยู่ลุ่มกว่าตังมวลนั้นแล เวียงแก้วอันนั้นมีอายุนานหาประมาณบ่ได้ เป๋นสุขอันยิ่งกว่าสุขในภวะตังสามนี้แล เนจานะ อันว่าคนตังหลายฝูงใดจ๋ำเริญภาวนาไปใจ้ใจ้ ได้เถิงยังสกิทาคามีมัคคญาณอันถ้วนสอง กัตตัง อภิญญาตังห้า อัฏฐสมาปัตติตังแปด ดังอั้น เตจานะ อันว่าคนตังหลายฝูงนั้น คันว่าจุติต๋ายแล้ว ก่อนจะได้ไปสู่เวียงแก้ว อันจื้อว่าสกิทาคายตนะปริปานะ อันถ้วนสองนั้นจะแล เนจานะ อันว่าคนตังหลายฝูงใดจ๋ำเริญสมถะวิปัสสนาใจ้ใจ้ หื้อได้เถิงยังอนาคามีมัคคญาณ กัตตัง อภิญญาตังห้า และสมาปัตติตังแปด ดังอั้น เตจานะ อันว่าคนตังหลายฝูงนั้น คันต๋ายไปแล้ว ก็จะได้ไปสู่เวียงแก้วอันจื้อว่าอนาคายตนะปรินิพพานี อันถ้วนสามนั้นจะแล เวียงแก้วตังหลายฝูงนั้น อันอยู่ปายบนหากยิ่งกว่าปายต่ำทุกอันประก๋านนึ่ง เวียงตังหลายฝูงอันประกอบโดยอภิญญาตังห้าและสมาปัตติตังแปดทุกอันจะแล ปุคคละผู้ใดได้เถิงยังโลกุตตรมัคคญาณสิ่งเดียว บ่เป๋นกับโดยอภิญญาตังห้า สมาปัตติตังแปด ก็บ่ได้ไปสู่เวียงแก้วฝูงนั้นโดยลีได้แต๊ ได้เต๊อะ ผิว่าประกอบโดยโลกิยญาณ อภิญญาตังห้าและสมาปัตติตังแปด ก็บ่ได้เถิงยังโลกุตตรฌาน บ่ได้ไปรอดเวียงแก้วฝูงนั้นเตื้อ และปันดั่งเวียงแก้วอันถ้วนสองนั้นจั้นบนนั้น เต้าแวดเวทนาเตวดาอันอยู่ในเวียงแก้วตังสามนั้น ไปเกิดสิ่งเดียว และเหตุว่าเวียงแก้วอันนั้นวิเศษกว่าตังมวล เต้าเป๋นตี้อยู่ปุคคละผู้วิเศษอันได้ ตัดเสียยังกิเลสโดยมุปปสามุจเฉทปหาน คือว่าอรหันตมัคคญาณนั้นแลสิ่งเดียว ได้กันต๋ายจากตี้นั้น ก็ล่วงกำกายในขันธ์ตังห้านั้นแล เยนะ อายตนะกัมมาจาลือ บ่เสสะลอสักอัน เข้าสู่นิพพานนั้น จื้อว่าอนุปาทิเสสะปรินิพพานี นั้นจะแล ปันดั่งปุคคละผู้ใดเถิงยังอรหันตมัคคญาณในโลกนี้ และต๋ายไปดั่งอั้นก็ลวดในนิพพานโดย อนุปาทิเสสะปรินิพพานี ดันดับโดยขณะมะขันธ์กัมมา จาระบ่เสสะลอสักอันได้ บ่ได้ไปเกิดนังตี้ใดเดียดไว้สักแห่ง และเหตุดั่งอั้นเวียงแก้วอันถ้วนสองจั้นไปบน บ่มีปุคคละผู้ใดลุกแต่เมืองคนไปเกิดได้เปื้ออั้นแล เวียงแก้วตังหลายฝูงนั้นหากปราศจากราคะโทสะโมหะทุกอัน ปุคคละผู้มีปัญญามักใค่ไปสู่เวียงแก้วฝูงนั้นดั่งอั้น จุ่งใส่ใจ๋ดับเสียยังราคะโทสะโมหะโดยวิภัคคัมมา ปานะปะหาน สมุจเฉทปะหานนั้นแต๊เต๊อะ จึงจักไปรอดไปเถิงจะแล ปุคคละผู้เป๋นกับโดยราคะโทสะโมหะ บ่อาจจักไปรอดไปเถิงได้ดาย เหตุว่าเวียงแก้วตี้นั้นมีตี้ไก๋นักดาย อุปมาเป๋นดั่งปุคคละ ผู้มีหาบอันหนักได้ล้านได้แสน บ่อาจเปื้อจักเตียวตางไปได้ เสี้ยงหนตางอันไก๋ได้ 100 โยจนะ หื้อเสี้ยงวันเดียวนั้นได้แล ปุคคละผู้มีหาบอันมีสภาวะดั่งอั้น ย่อมได้ไปเกิดของค้างห้างอยู่ในหนตาง โดยมีประก๋านฉันใด ปุคคละผู้ประกอบโดยราคะโทสะโมหะ ย่อมไปเกิดค้างอยู่ยังในภาวะตังสามสิ่งเดียว มีพร่ำเป๋นดั่งอั้นแล ประก๋านนึ่งก็อุปมา เป๋นดั่งเฮืออันเต๋มไปโดยน้ำ บ่อาจจะขี่ไปสู่ฝั่งก้ำมาสมุทร ก้ำหน้าแห่งสมุทรตันสะกอนนั้นได้ เฮือเต๋มไปโดยน้ำมีสภาวะดั่งอั้น ย่อมเป๋นเหตุหื้อล่มจมสมุทรตันสะกอนสิ่งเดียว มีโดยประก๋านฉันใด ปุคคละผู้เป๋นกับโดยราคะโทสะโมหะ ก็ย่อมล่มจมไปในน้ำมหาสมุทรใหญ่อันกว้าง คือภาวะสงสารสิ่งเดียว เหตุกิเลสธรรมหากจักจ่องวันไว้หื้อก็พร่ำเป๋นดั่งวอกอันคนหากผูกเอวด้วยเจื้อกเหล็กมันนักหนัก และบ่อาจจักหนีไปตางใดได้ ประก๋านนึ่ง เวียงแก้วตังหลายฝูงนั้น อันบริสุทธิ์จากปาปธรรมตังหลาย ปุคคละผู้ใดเพ็งกับโดยมาละมลทิน คือว่าปาปธรรมบ่อาจไปอยู่ได้ อุปมาเป๋นดังปุคคละผู้นึ่งมีต๋นอันกั๋วเก่า โดยมาละมลทินอันเน่านอนขี้เยี่ยวอันติดแปดต๋นมากนัก ประกอบโดย ตุคันธะอันเก็น อันเหม็นและซากผีเน่านั้น บ่อาจเปื้อจักไปนั่งอยู่เหนืออาสนะ อันแล้วโดยแก้วและเงินคำ เต้าโดยเต้าพญา เสนาอามาตย์ผู้บริสุทธิ์นั้นได้ และโดยเครื่องอลังก๋ารนั้นแล้วโดยเงินและคำ มีกลิ่นคันธะอันหอมได้นั้นแล ปุคคละผู้มีปัญญา จงฟังด้วยดีแล้วจ๋ำไว้หื้อมั่น โดยประก๋านดังกล่าวมานี้เต๊อะ กิริยาอันกล่าวแก้ไขยังสุข ในก๋ามภาวะรูปและภาวะกำ นิพพานสูตร อันมีในบทว่า วิราโก เสฏโฐ ธัมมา นั้นก็แล้วเต้านี้ก่อน ตี้นี้จักไขยังบทอันถ้วนสี่ คือว่า ทิปา ปะทานัญจะ กุมาภา ขอแก่สัตว์โสตุจนะสัปปุริสะตังหลายก่อนแล โพนโต เตวะมนุสสา ปุคคละคนและเตวดาตังหลาย ผู้มีปัญญา ตุเม ภะวันตา อันว่าสูต้านตังหลาย ผู้มีปัญญาปรารถนามักยังตรีวิธาสุขสามประก๋านนี้ มีสามสัญญาถา จุ่งจักฟัง พุทธคุณัง ยังพุทธคุณแห่งพระพุทธเจ้าต๋นประเสริฐล้ำเลิศกว่าคนและเตวดานั้นแล จุ่งหื้อบังเกิดยังปสาทจิต อันจมจื้นยินดีในพุทธคุณอันวิเศษ เป๋นเหตุแก่วิธี ทาสุสามประก๋านเต๊อะ จักขุมา อันว่าพระพุทธเจ้าต๋นประเสริฐประกอบโดยต๋าอันแจ้ง คือว่าสัพพัญญุตญาณนั้นแล เสฏโฐ อันประเสริฐ ทิปาปะนัญจะ อันยิ่งกว่าสัตว์สองตี๋น คือว่าคนและเตวดาตังหลาย โดยอันได้ร้อยเต้า พันเต้า หมื่นเต้า แสนเต้าแต๊ดีหลี เหตุพระพุทธเจ้าต๋นนั้นประกอบด้วยคุณอันวิเศษตังหลาย เป๋นอนันตะปา อปริมาณา หาตี้สุดตี้เมี้ยนบ่ได้ บ่อาจจะกัลนาสังขยา หื้อเสี้ยงตี้สุดนั้นแล ในตี้นี้เฮาจักกล่าวโดยสังเขปอันย่ออันแคบต๋ามญาณวิสัย แห่งเฮาอันจักได้กล่าวเหมือนดังกระต่ายตั๋วน้อยจักข้ามน้ำมหาสมุทรสาคร เปบ่ปะบ่เป๋นดังอั้น ก็เป๋นดังจ๊างตั๋วเสียประสาทต๋านั้นแล จะขึ้นจอมดอยอันใหญ่นั้นจะแล คุณแห่งพระพุทธเจ้านั้นเป๋นอันกว้างขวางยิ่งนักกว่าจักรวาลแต๊ดีหลี เหตุพระพุทธเจ้าต๋นนั้นได้บำเพ็ญยังบารมี 30 ทัศ กับตังมหาปริจาคะห้าประก๋าน นั้นประมาณว่าได้ 20 อสงไขยปายแสนมหากัป จึงได้เถิงมรรคธรรมวิเศษ อันเป๋นยอดจอมแห่งธรรมตังหลาย พระพุทธเจ้าต๋นประกอบโดยคุณตังหลายนี้ ต๋นว่าอรหันตาธิคุณหาตี้สุดบ่ได้ เปิงละเฮาเปิงฮู้ดังนี้เต๊อะ อะหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ อิเมหิ สัตตา หิ กุเณหิ โลกัสสะ เตวะกัสสะ พรหมกัสสะ เสฏโฐ มะโคโล อัสสะ ปะระกันโต อันประกอบโดย อิเมหิ ปุทธะ กุเณหิ เก คุณตังหลายฝูงนี้ ตัสสะหิ อันมี 10 อัน อะระหัง สัมมาสัมพุทโธ ภะคะวาติ อันว่าอะระหัง สัมมาสัมพุทโธ ภะคะวานี้แล เสฏโฐ อุตตะโม ก็เป๋นอันประเสริฐและอุตตมะอันยิ่งนัก โลกัสสะ สะ เตวะกัสสะ สะ พรหมกัสสะ กว่าโลกนี้แล เตวะโลก พรหมโลกตังมวล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น อะระหัง ได้จื้อว่าอะระหัง อะระหัตตา เหตุบ่ฮู้จักกระตำบาปตี้สงัดนี้แล ผาพญาพะตา เหตุได้ฆ่าเสียแล้ว และละโลภะกิยะเสสา ยังกิเลสตังหลาย มีต้นว่าโลภะอาสวะอวเสสะเน โดยอันบ่เสสะลอสวาสะเนกะตัง วาสนาอาจินสะเป ตังมวลนั้นแล สันตาเตสันตาโน อันว่าต๋นแห่งพระพุทธเจ้าต๋นนั้นเป๋นอันบริสุทธิ์จากมลมุนทิน มีต้นว่าราคะนั้นแล แก้วมณีโจทย์แห่งพญาจักรวรรดิราชา อันปราศจากมลมุนทินตังมวล ควรเป๋นตี้ไหว้ปู๋จาไว้บนหัวแห่งท้าวพญาตังหลายนั้นแล พระพุทธเจ้าต๋นนั้นปันเป๋นควรเป๋นตี้ควร ได้ไหว้นบคมยำพระพุทธเจ้าต๋นนั้นดังอั้นแล คนและเตวดาผู้นั้นก็ได้ผละอานิสงส์หาประมาณบ่ได้ เหตุว่าปู๋จา ราคะระหะคาถาอันพระพุทธเจ้าหากเตสนาแก่ต๋น ได้ยาพามนาปะธรรมปะกัฏฐคาถาว่า ปู๋จาระเห ปู๋จายันโต ปุทเทยะติ วาสาวะเกวะปัญจสมาธิ กันเตติเน เกเนหิ เอเม อิเม ภะเกจิติ ดังนี้ โย ปุคคโล อันว่าปุคคละผู้ใด ปู๋จันโต และได้ปู๋จา ปู๋จาระเห ในตี้ควรปู๋จา ปุทเถ อันว่าพระพุทธเจ้า ตวพระเจ้า และพระอรหันตสาวกเจ้าตังหลาย มีปัญจธรรมกรรมอันหื้อจะนาหากได้ข้ามล่วงป๊นไปแล้วนั้นแล โส สุปุริสโย โต อันว่าปุคคละผู้ใดได้ปู๋จายังปุคคละผู้หันมาปานดังอั้น แม่นว่านิพพานไปแล้ว และได้ปู๋จาธาตุรูปปริโภคา เจติยะก็ดี เจจาเกนะจิ ปุคคเลนะ อันว่าปุคคละผู้นึ่งได้สักการะก็บ่อาจสังคตุง เปื้อหื้ออาจนับได้ และยังบุญอันนั้นโดยกำว่าบุญอันผาประมาณเต้านี้ก็บ่ควรว่า จักมีได้แก่สักคนปุคคละ แต่พระพุทธเจ้าต๋นนั้นควรเป๋นตี้ไหว้นบคมยำปู๋จาแก่สัตตโลกตังมวลโดยประก๋านดังอั้น ลวดจึงได้จื้อว่าอรหัง เปื้ออั้นแล โส พุทโธ อันว่าพระพุทธเจ้าต๋นนั้น สัมมาสัมพุทโธ นามะ ได้จื้อว่าสัมมาสัมพุทโธ สัมมาปะยัง พุทธัตตา เหตุภาวะอันได้ตรัสโดยดี ปัญจนัยยธรรม ยังนัยยธรรมตังหลายห้าอัน และสังขารวิการบรรดา ปรินิพพานาสังคติ กล่าวคือว่าสังขารธรรมตังหลาย ฝูงอันแต่งแป๋งหื้อเกิดหื้อดับกั๋น และอันราคะจากปกติภาวะลักขณะตังสาม คืออนิจจลักขณะ อนัตตลักขณะ คือว่าตานามาก่อนและวาระนี้ ธรรมกำตังนิพพานสองประก๋าน คือว่าสะวะสะอุปาทิเสสะปรินิพพานิ อนุปาทิเสสะปรินิพพานินั้น และประก๋านนึ่ง พระพุทธเจ้าต๋นนั้นก็ยังประกอบด้วยโลกิยธรรมตังหลาย คือว่าอภิญญาตังห้า และสมาปัตติตังแปด กับตังโลกุตตรธรรม มรรคญาณสี่ และผละสี่ นิพพานนึ่ง และประก๋านนึ่ง พระพุทธเจ้าก็ฮู้ยังปริยัติธรรมตัง 84,000 พระขันธ์ และคือว่าสุตตันตปิฎกะ 20,000 ปายปันขันธ์ อันประกอบโดยนิกายตังห้าอัน คือว่าทีฆนิกาย มัชฌิมนิกาย สังยุตตนิกาย อังคุตตรนิกาย ขุททนิกาย และกับตังวินัยปิฎกะ 21,000 ขันธ์ อันมีจื้อว่าสี่อัน คือปาราจิกา ปัณฑะ มหาวัคคะ จุลกะ ปาจิตติ ปริวาร กับตังอภิธรรมาปิฎกะ 42,000 ขันธ์ อันประกอบด้วยกัมภีร์เจ็ดอัน คือว่า กิมิ วิภังคะ ธาตุกถา และปุคคละปัญญัตติกถา วัตถุยุยุ ยมกะ และมหาปัฏฐาน ธรรมตังหลายฝูงนี้ พระพุทธเจ้าหากตรัสฮู้โดยพญาลูกจื้อว่า สัพพัญญุตญาณสิ่งเดียว ป้อยจักไปเฮียนเอาในสำนักแห่งปุคคละผู้นึ่งผู้ใดก็หาบ่ได้ พระพุทธเจ้าต๋นนั้น พุทธทาสตี้ตรัสฮู้ยังธรรมตังมวลนั้นแล อิติ กัสมา เหตุดังอั้น โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สัมมาสัมพุทโธ นามะจื้อว่าสัมพุทโธ และโส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น วิชชาจรณะสัมปันโน นามะจื้อว่าวิชชาจรณะสัมปันโน สัมปันนโต เหตุพระพุทธเจ้าประกอบด้วยวิชชาจรณะ โดยวิชชาตังแปด จรณะ 15 คือทิพพจักขุปสาทะทิพย์ส่องหันยังสัตตโลกตังมวล พระพุทธเจ้าอยู่ตี้เดียวนั้นแล อ่อยหน้าไปในทิศหนอันเดียวดังอั้น แม้นมีใจ๋มาใค่หันยังสัตตโลกดังอั้น อยู่ในแสนโกฏจักรวาลตังหลาย อันหาตี้สุดตี้ใดบ่ได้ ในทิศตังแปด ปายใต้มีอเวจีเป๋นตี้สุด ปายบนมีพระกวาพรหมเป๋นตี้สุด จ๋นเจื้อไปโดยสัตว์ตังมวล พระพุทธเจ้าก็หันทุกตั๋ว แม้นว่าตั๋วน้อยเต้าผงธุลี อันลอยปิวไปในอากาศนั้น ก็หากปรากฏหันเสี้ยงทุกตั๋ว บ่เสสะลอสักตั๋ว และประก๋านนึ่ง แม้นว่าพระพุทธเจ้า มีใจ๋มักใค่ยินเสียงปากตันจังจ๋าแห่งสัตว์ตังหลาย ฝูงนั้นก็ฮู้แจ้ง ยังอันคะนิงแห่งสัตว์ตังหลายฝูงนั้นก็ดี ก็ฮู้ทุกตั๋ว บ่เสียบ่หลอสักตั๋ว และประก๋านนึ่ง พระพุทธเจ้าก็ฮู้จาติหลังแห่งต๋น จาติแห่งสัตตโลกตังมวล อันได้อยู่กิ๋นก่อนในกาละตังหลาย มากกว่าร้อยกว่าปันอสงไขย ก็หากฮู้ทุกอันแล สัตว์ตังหลายต๋ายแล้วก็จักได้ไปเกิดในภาวะไปหน้า มากกว่าร้อยกว่าปันอสงไขย ก็หากฮู้หากได้หันเสี้ยงบ่หลอสักแห่งสักตี้สักตั๋ว และประก๋านนึ่ง พระพุทธเจ้า ก็ฮู้ก็หันยังสัตว์ตังหลายอันประกอบด้วยกิเลสธรรมแน่นหนาก็ดี ประกอบกิเลสอันน้อยก็ดี สัตว์ตังหลายผู้มีกิเลสหากเสี้ยงแล้วก็ดี หากฮู้หากหันทุกตั๋วจะแล ประก๋านนึ่ง พระพุทธเจ้าต๋นนั้นก็ประกอบไปโดย อิทธิฤทธิเตชานุภาวะมากนัก แม่นว่าจักกระตำยังจักรวาลตังมวลหื้อเต๋มไปโดยลำน้ำลำไฟก็ดี ก็จักสะท้านหวั่นไหวไปมา เป๋นดั่งผู้ญิงบ่อนเข้าเฮิงเข้ากากน้ำก็ดี ก็จักหื้อมืดหื้อมนอนตราย เป๋นดั่งโลกันตนรกอันนั้นก็ดี ก็หากจักรุ่งเรืองส่องแจ้ง เป๋นดั่งพระอาทิตย์ออกได้แสนดวงนั้นก็ดี จักหื้อมีวรรณะเหลืองดั่งคำนั้นก็ดี จักหื้อขาวดั่งแก้วผลึกก็ดี จักหื้อมีวรรณะอันแดงดั่งจวนหางดอกไม้ ดั่งน้ำค้างก็ดี จักหื้อมีวรรณะอันเขียวดั่งปีกนกแล ดั่งน้ำแต้มอันเขียวก็ดี จักหื้อด้วยแล้วด้วยเงินและคำแก้วตังมวลก็ดี ก็อาจและกระตำได้ง่ายแต๊แล ประก๋านนึ่ง ฤทธิเตชะแห่งพระพุทธเจ้าต๋นนั้นเป๋นอันฉับพลันเร็วไว แม้นจักไปสู่ยังภควะพรหมก็ดี จักไปสู่แสนโกฏจักรวาลก็ดี จักไปสู่พื้นอเวจีก็ดี ก็ไปประมาณลัดมือเดียวก็รอดตี้นั้นตังหลาย ผู้นั้นก็เหตุมังคายแห่งมาความฮักแห่งต๋น ประก๋านนึ่ง แม่นพระพุทธเจ้าจักกระตำยังต๋นหื้อสูงภวกะพรหมก็ดี แม่นจักกระตำต๋นหื้อน้อยแล้วเข้าไปอยู่ในเม็ดพันธุ์ผักกาดก็แล้ว ป้อยจักหื้อเป๋นร้อยปันต๋นและเม็ดพันธุ์ผักกาดสันเดียวนั้นก็ได้ทุกอัน แม่นว่าพระพุทธเจ้าจักกระตำหื้อแก่สัตว์ตังหลายอันอยู่ในแสนโกฏจักรวาล ลอดทุกเบื้องทุกปาย แต่อเวจีขึ้นไปลอดเถิงอกนิฏฐาพรหม ก็หื้อได้ยินเสียงแห่งยิ้มจะยิ้มทุกตั๋ว และในเมื่อพระพุทธเจ้าบ่มักใค่หื้อปุคคละผู้ใดได้ยิ้มแห่งต๋น ดังอั้นปุคคละผู้นั้น แม้นนั่งอยู่ตี้ใก้หัวเข่าพระพุทธเจ้า เสียงแห่งพระพุทธเจ้าแม่นมักใค่หื้อสัตว์อันอยู่แสนโกฏจักรวาลหันทุกตั๋ว ทุกตั๋วนั้นก็ฮู้หัน ก็ฮู้ก็หัน และแม่นว่าบ่มักใค่หื้อฮู้หื้อหัน ประกอบด้วยวิญญาณก็หื้อแล้วด้วยใจ๋แห่งพระพุทธเจ้าทุกอัน และประก๋านนึ่ง พระพุทธเจ้าประกอบด้วยศีลอันบริสุทธิ์ รักษาอินทรีย์ตังหกดีนัก ฮู้จักประมาณแห่งโภชนะอันตื่นจื้นใจ๋โดยถีนมิทธะ โมหะธรรมอันลวงหลงทุกอันเตียมย่อมประกอบโดยสัจจะ คือว่า ได้สูตรเรียนมาแต่ภวชาติก่อน ประกอบโดยอิริยาบถปัญญาฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ตังมวลอันเป๋นโลกิยะโลกุตตระทุกนั้นแล พระพุทธเจ้าต๋นนั้นประกอบไปโดยวิชาจารณธรรมฝูงนี้ จึงได้จื้อว่าวิชาจารณสัมปันโน และโส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุคะโต เหตุว่าพระพุทธเจ้าต๋นนั้นได้ไปสู่นิพพานด้วยดีนัก และเหตุอรรถกถาจารย์เจ้าตังหลายกล่าวว่า สุคะโต สุคะฐานัง สุคะโต มุนสุ อารัมภิ นิพพานัง สุขะตัง นะมามิหัง ดังนี้ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุคะโต อันได้หาได้ไป สุคะตะฐานัง อยู่ตี้ดีมีนักแล สุคะโต จึงได้จื้อว่าสุคะโต โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุคะโต ก็ได้ไป สุทันตะปิตะ จะสู่ตี้ดีอันงามแล สุคะโต นามะ ได้จื้อว่าสุคะโต และโส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุเข คะเต อันได้ไป นิพพานัง สู่นิพพานอันเป๋นสถานตี้ไปดี สุคะโต นามะ ก็จึงได้จื้อว่าสุคะโต เตนะ เหตุดังอั้น นะโม อันว่ากิริยาอันไหว้ แห่งข้าจุ่งมีแก่พระพุทธเจ้าต๋นจื้อสุคะโตนั้น ข้าก็ไหว้ยังพระพุทธเจ้าจื้อว่าสุคะโตด้วยหัว คะโต อันได้ตรัสฮู้จตุราริยสัจเจ ยังอริยสัจตังสี่ คือว่าทุกขาสัจจะ สมุทัยสัจจะ นิโรธาสัจจะ สังขาเต กล่าวคือว่าทุกขาสัจจะ สมุทัยสัจจะ นิโรธาสัจจะ มรรคสัจจะ ด้วยต๋นแล้ว เทวะมนุสสา อันว่าคนตังหลาย โพธิญาณโต พระก็หากหื้อตรัสฮู้ด้วยดีแล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น ภะคะวา นามะ มีจื้อว่าภะคะวา ภาคยะวันตะตอนตะโต เหตุประกอบด้วยสรี โสภาคยธรรมอันงามหกประก๋าน สิริกา ธรรมริยาญาตะสังขาระโต กล่าวคือว่าสรีสดสดีกว่าธรรม เป๋นใหญ่ประกอบด้วยยศองอาจลือซา ปรากฏทั่วทิศานุทิศาตังมวลนั้นแล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สมา นาคะโต อันประกอบโดยอิเมหิ กุเณหิ โดยหมู่กุณตังหลายฝูงนี้แล เสฏโฐ ก็เป๋นอันประเสริฐกว่าคนและเทวดาตังมวล อทิเทโว อันเป๋นเทวดาต๋นอันยิ่งเทวดาตังหลาย อทิสโก ก็เป๋นพญาอินทาต๋นประเสริฐกว่าอินทาตังหลาย อทิยิ่งกว่าเทวดาตังหลาย ยิ่งกว่าพรหมและต๋นประเสริฐกว่าพรหมตังมวล อะหัง อันว่าข้า นะมามิ ก็น้อมไหว้ ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้น เสฏฐัง อันประเสริฐ นั้นตา กุณสัมปันนัง อันประกอบด้วยกุณาตี้สุดบ่ได้ เอวัง โดยประก๋านดังนี้แล ศิรสา โดยหัวแห่งข้า เย จะนา อันว่าคนตังหลายฝูงใด สะรันติ ก็ระลึกเถิง ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้น อิเมหิ กุเณหิ โดยกุณตังหลายฝูงนี้ เอเตนะ อันเดียวอันนึ่ง ก็ดี เต จะนา อันว่าคนตังหลายฝูงนั้น สุจินตา นามะ ได้จื้อว่าหอมหยาบดอก ปะหุปุญญานิ ยังบุญตังหลายมากนัก นันตะริปริมา นานิ อันหาประมาณตี้สุดบ่ได้ และอเนกกุณา สังยุตตา สังวะเนติ ดังนี้แล ภิกขุตังหลาย อัปปมาโต อันว่าหาความประมาทบ่ได้ ลุระยะ อันประกอบใจ๋ยัง อหิตัง พุทธานุสติกัมมฐานัง ยังพุทธานุสติกัมมฐานอันนี้ อันนี้ อเนกกุณัง สังยุตตัง อันประกอบด้วยกุณอันมากนัก เอวัง ดังนี้ โส ภิกขุ อันว่าภิกขุต๋นนั้นแล อัปเปวะนา แม้นดังฤๅก็ดี ยะปุเนวัง ก็จะได้เถิงยังอากามกธรรมแห่งข้า โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้นแล โลกวิทู นามะ จื้อว่าโลกวิทู วิชชาจรณะสุตนะโต เหตุว่ากุโลกุตตระ โลกตังหลายและติวิเท อันมีประก๋านสามอันแล สังขาโร กายสันทะโลกสันเต กล่าวคือว่าสังขารโลก โอกาสโลก สัตตโลกตังมวล นวเสสโต โดยอันบ่เสสะหลอสักอัน สังขารโลกนั้น คือหากได้สังขารธรรมตังหลาย มีต้นว่าขันธ์ตังห้า คือว่ารูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์นั้นแล โอกาสโลก คือว่าสามอัน คือกามภาวะ อรูปภาวะ ตางปะกัตตัง อบายตังสี่ ยังสัตตโลก คือว่าสัตตนิกายตังหลาย มีต้นว่าคนและเตวดาตังหลายนั้นแล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น อนุตตโร ต๋นประเสริฐกว่าโลกตังสาม คือว่ากามโลกนึ่ง และมนุสสา กุมภัณฑา กันธปา ยักษ์ อปรมัย ไอศวร และกามาวจรเตวโลกนั้น รูปโลก 16 คือว่าปฐมฌานพรหม ทุติยฌานพรหม ตติยฌานพรหม สามอัน จตุปฐมฌาน และพรหมโลก พรหมเจ็ดอันนั้นแล อรูปโลกมีสี่ คือว่าอากาสานัญจายตนะ วิญญาณายตนะ และอากิญจายตนะ เนวสัญญานาสัญญายตนะ สุมพันนั้น อนุตตรีก็มีเหตุบ่มีแล ปุคคละ อันจะยิ่งเหลืออันใดสักคนสักคนสักต๋น ศาสนานุตตริยะ อาจาริยะนุตตริยะ สรณานุตตริยะธรรมนั้นแล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น ปุริสธรรมสารถี นามะ ได้จื้อว่าปุริสธรรมสารถี ปุริสธรรมโต เหตุพระพุทธเจ้าเตียนย่อมสั่งสอนยังผู้จายตังหลายหื้อฮู้เยี่ยงยัสสะ อัตถธรรมสารถี วิยะ เป๋นดังนายสารถีสอนยังม้าหื้อฮู้เยี่ยงดีนั้นแล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สัตถาเตวมนุสสานัง นามะ ได้จื้อว่าสัตถาเตวมนุสสานัง สัตถาภะคะวันโต เหตุพระพุทธเจ้าต๋นเป๋นครูเตวมนุสสานัง แห่งคนและเตวดาตังหลาย สาสานุสาสตา เหตุว่าสอนใจ๋โลกิยะโลกุตตระสัมปติฐานะภาวะฐายะ เปื้อหื้อตั้งอยู่ในโลกิยะสัมปติ โลกุตตระสัมปติอันประเสริฐนั้นแล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น ปุทโธ นามะ มีจื้อว่าปุทโธ ยังโลกุตตระธรรมอันประเสริฐ อนุปมัง หาอันอื่นจักเปรียบเทียมบ่ได้จะแล เย จะนา อันว่าคนตังหลายฝูงใดที่ปรารถนามักยังฐานะอันใดอันใด คือว่าพุทธภาวนา ปัจเจกพุทธภาวะ และอัคคสาวกะอันใด ก็ดี คนตังหลายฝูงนั้นก็จะได้เถิงยังฐานะอันนั้น โดยภาวนาระลึกเถิงคุณแห่งพระพุทธเจ้านั้นจะแล ตัสมาหิ เหตุดังอั้น ปัณฑิตา ทิมา อันว่าปุคคละผู้มีปัญญายิ่ง ไวยะเปิงประกอบด้วยเปียรไปใจ๋ใจ๋ ภาไวยะเปิงจ๋ำเริญภาวนาพุทธคุณัง อันตังยังคุณแห่งพระพุทธเจ้าต๋นประเสริฐ อันประมาทบ่ประมาทขาดจากสตินั้นเต๊อะ พระพุทธเจ้าหากเป๋นนายนำหมู่นำหมอสัตว์โลกเข้าสู่เวียงแก้วอันสุขเกษมหาพยาบ่ได้นั้นแต๊ดีหลี ได้ปุคคละตังหลาย อันมาใค่ไปสู่นิพพานกับโดยพระพุทธเจ้าดังอั้นก็เตี้ยงจ๋ำเริญภาวนาคุณแห่งพระพุทธเจ้าใจ๋ใจ๋ ยกยังพญาขึ้นสู่ไตรรัตนะ บ่มั่นบ่เตี้ยงแห่งโลกตังมวล ทุกขรัตนะอันเป๋นทุกข์แห่งสงสารตังมวล อนัตตลักขณะอันบ่ใจ้ต๋นแห่งต๋น เหตุหาแก่นหาสารบ่ได้แล้ว หน่ายเสียยังขันธะตังห้า คือว่ารูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์นั้นเต๊อะ โดยมีแต๊ขันธ์ตังห้านั้นหากเป๋นเหตุแห่งทุกข์และภัยตังหลาย สัตว์ตังหลายบ่ป๊นจากขันธ์ตังห้า บ่ป๊นจากทุกข์สังขาบ และเหตุพระพุทธเจ้าเตสนาว่า ปัญจขันธา อนิจจา ขยะเถนะ ทุกขา พยะเถนะ อนัตตา อาสาระขันเถนะ ปรินินะ ปริณามะธัมมา ดังนี้ ปัญจขันธ์ตังห้า อันคือว่ารูปขันธา เวทนาขันธ์ และสัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ ฝูงนี้เป๋นนิจจัง บ่เตี้ยง บ่มั่นบ่เตี้ยง สักอัน ขยะเถนะ ก็ฮู้เสี้ยง ฮู้สุด และฮู้ดับ ฮู้เกิด ขันธ์ตังห้า นี้เป๋นทุกข์อันมากนัก เหตุประกอบไปโดยภัยตังหลาย มีต้นว่าราชภัย โจรภัยในอบายตังสี่ และปัจจา จาราเปียธิ มรณะภัยนั้นแล ขันธ์ตังห้า นี้ก็บ่ใจ้ต๋นแห่งสัตว์ตังหลายสักอัน เหตุบ่ต๋ามอันมักแห่งสัตว์ตังหลาย คือว่าบ่มักใค่เฒ่า บ่มักใค่เป๋นเปียธิ บ่มักใค่ต๋าย ก็หากเฒ่าเป๋นเปียธิและต๋ายได้ หาแก่นหาสารบ่ได้ อันบ่มั่นบ่เตี้ยงสักอันแล อนิจจา วะตะ สังขารา อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข สังขารา อันว่าสังขารธรรมในโลกตังสาม อนิจจา วะตะ บ่มั่นบ่เตี้ยงแต๊แล สังขารธรรมนี้ อุปปัชชันติ ก็เกิดปรากฏ ปรากฏแล อันเกิดแล้วก็ดับไปเล่าได้ และขียาอันลำดับ ดับเสียยังขันธ์ตังห้าแล้ว เข้าสู่เวียงแก้ว อันประเสริฐ สุโข ก็เป๋นสุขแต๊แล ติขลักขณสูตร สังคหะ นาปะบันทนา นิฏฐิตา ขียาสังวรรณนากล่าวฮ้อง สูตรสังคหะผูกถ้วนเก้า ก็บังคมสมเร็จเสด็จ